އާދައިންނޭ، ދަރުދާސަމެންނޭ، އާޑަމްބަރިން މެދުވެލާމައޭ. ސަނދުރާޓެންނޭ، ދަރުދާސަމެންނޭ، އާޑަމްބަރިން މެދުވެލާމައޭ. އޭ މާގެ ކޯދު އެވިއްލާ، އޭ މާގެ ކޯދު އެވިއްލާ. މުނަވާދަ މުމުނާ ކިޔަންނޭ، ސަވެނަޓު މުނަވާދަ މުމުނާ ކިޔަންނޭ. މަނަމް މަނޭނޭ ދަންނޭ، ކޯދު ލަންބެވި، ސަވެނަޓު މުނަވާދަ މުމުނާ ކިޔަންނޭ، ސަވެނަޓު މުނަވާދަ މުމުނާ ކިޔަންނޭ. މީދު މަލާ ވަންގަލާލާ. ތެތު ސީތަ ޕިންނޭ، ކަވެ މަލްޕި ޕިންނޭ، އޭ މަލްޕި ޕިންނޭ، އިބޭ މައޭ. ތެތު ސީތަ ޕިންނޭ، ކަވެ މަލްޕި ޕިންނޭ، އޭ މަލްޕި ޕިންނޭ، އިބޭ މައޭ. އަދަވާގެ ދަވުސަން މުދާވޭ، އަދަވާގެ ދަވުސަން މުދާވޭ. ހަމުވޭ ވަހެތު ވާސަރާވޭ، ސިތުލުސަ ހަމުވޭ ވަހެތު ވާސަރާވޭ. މަނަމް މަނޭނޭ ދަންނޭ، ކައުދު ލަންބެވި، ސަވެނަޓު މުނަވާދަ މުމުނާ ކިޔަންނޭ، ސަވެނަޓު މުނަވާދަ މުމުނާ ކިޔަންނޭ. މީދު މަލާ ވަންގަލާލާ.